ప్రతి రెండేళ్లకోసారి జరిగే తెలుగు ఫిలిం ఛాంబర్ ఎన్నికల పోలింగ్ ప్రశాంతంగా కొనసాగుతోంది. ఉదయం 8 గంటలకు ప్రారంభమైన పోలింగ్ ప్రక్రియ మధ్యాహ్నం 1 గంట వరకు కొనసాగనుంది. ప్రధానంగా ప్రోగ్రెసివ్ ప్యానెల్, మన ప్యానెల్ మధ్య పోటీ నెలకొంది. మన ప్యానెల్ పేరిట చిన్న నిర్మాతలు, ప్రోగ్రెసివ్ ప్యానెల్ పేరుతో పెద్ద నిర్మాతలు పోటీ పడుతున్నారు. తెలుగు ఫిలిం ఛాంబర్లోని 4 సెక్టార్లలో ఉన్న 3355 మంది సభ్యులు ఛాంబర్ అధ్యక్ష, కార్యదర్శులతో పాటు 12 మంది ఎగ్జిక్యూటివ్ కమిటీ మెంబర్లను ఎన్నుకోనున్నారు. మధ్యాహ్నం 2 గంటలకు కౌంటింగ్ ప్రారంభం కానుంది. సాయంత్రం 6 గంటలకు ఫలితాలు వెల్లడించనున్నారు. కొత్తగా కొనుక్కొని ఇచ్చేసి